హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేచర్ ఫ్యాక్ట్స్. ఫ్రెండ్స్, మనం చూస్తున్నాం కదా ప్రజెంట్ ఈ ఎండ ఎంత విపరీతంగా ఉందో. ఈ ఎండకి మనుషులను మనమే నీటి ఎద్దడితో చాలా ఇబ్బంది పడుతుంటాం. అలాంటిది చిన్న చిన్న పక్షులు, పిచ్చుకలు, లేకపోతే చిలుకలు, కొంగలు, తొండలు, ఉడతలు లాంటివి చాలా ఇబ్బంది పడుతుంటాయి. ఫ్రెండ్స్, మనం కనుక ఇలాంటి టైంలో వాటిని సేవ్ చేయడానికి అందరూ తెలిసిన ట్రిక్కే ఉంది. ఏం లేదండి, దానికోసం రూపాయి కూడా ఖర్చు చేసిన అవసరం లేదు. ఇలాంటి చిన్న కంటైనర్ ఒకటి తీసుకొని కొంచెం వాటర్ కనుక మనం పట్టి కొంచెం వాటర్ పట్టేసి మనం ఈ వాటర్ని కనుక రూఫ్ టాప్స్ మీద కానీ, లేదా ఇలాంటి గోడ మీద కానీ, లేదా విండో సైడ్స్ కానీ పెడితే సో పక్షులు లేదా చిన్న చిన్న జంతువులు వచ్చి ఈ వాటర్ తాగి ఈ ఎండకి సేద తీరుతాయి. సో దీనివల్ల మనం వాటిని సేవ్ చేసిన వాళ్ళు అవుతాం. ఫ్రెండ్స్, వీడియో నచ్చితే లేదా మెసేజ్ నచ్చితే లైక్ చేయండి. బర్డ్స్ని, చిన్న చిన్న జంతువుల్ని సేవ్ చేయడం కోసం ఫార్వర్డ్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ నేచర్ ఫ్యాక్ట్స్ అనే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.